بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين، وبعد. މިރޭގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވާ އަޅުގަނޑުގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢަކީ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ބޭނުންތެރި މައުޟޫޢެއް. ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ދަރިން ކިޔެވުމުގެ މަރުޙަލާތަކެއް ކަޑަތު ކުރުމަށް ފަހުގަ ޗުއްޓީއެއް އަޅުގަނޑުމެންގެ ބޯމަތީގަ އޮތް ދުވަސްވަރެއްގަ އަޅުގަނޑުމެން އިޚްތިޔާރުކޮށްފަ މިވަނީ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމުގެ މައުޟޫޢު. ހުރިހާ ބެލެނިވެރިން ވެސް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންޖެހޭ ކަމެއް، އެކުދިންގެ، އެބޭފުޅުންގެ ދަރިންގެ ވަގުތުތައް ހެޔޮގޮތުގަ ތަރުތީބުކޮށް، އެ ވަގުތުތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފޭތޯ ބެލުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ތަބާރަކަ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވަގުތަކީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ކަނޑައަޅުއްވާފައިވާ ކަމެއް. ކީރިތި ޤުރުއާނުގަ އެތައް ތަނެއްގަ އެކި ވަގުތުތައް ގަންދެއްވާ ﷲ ތަބާރަކަ ވަތަޢާލާ ވަނީ ބަސް ވަޙީ ކުރައްވާފަ. އެކަލާނގެ އެގޮތަށް ބަސް ވަޙީ ކުރެއްވުމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ ވަގުތުގެ މުހިއްމުކަން. ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެންނަށް ﷲ ދެއްވި ނިޢުމަތްތަކުގެ ތެރެއިން ވަރަށް ބޮޑު ނިޢުމަތެއް ވަގުތަކީ. އަޅުގަނޑުމެން އޭގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާފި ކަމަށް ވަނީ ނަމަ، އޭގެން އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަމާ ހަމަޔަށް ފޯރޭ. އަދި ވަގުތާ މެދުގަ އަޅުގަނޑުމެން އިހުމާލުވެ ފަރުވާ ކުޑަކޮށްފި ކަމަށް ވަނީ ނަމަ، ފަހުން އަޅުގަނޑުމެން ހިތާމަކޮށް ދެރަވާން ޖެހޭނެ. އެހެންމަ ވަގުތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ހުސް ވަގުތު މީހާޔަށް ލިބިއްޖެ ކަމަށް ވަނީ ނަމަ، ރަނގަޅު ގޮތުގަ އޭގެ ބޭނުން ހިފަންވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، نعمتان مغبون فيهما كثير من الناس، الصحة والفراغ. ޙަދީޘްފުޅުގެ މާނަޔަކީ ދެ ނިޢުމަތެއްވެޔޭ، މީސްތަކުން ވަރަށް ބޮޑަށް އެ ދެ ނިޢުމަތުން ޣާފިލުވެފައިވާ ދެ ނިޢުމަތެއް. އެއީ ޞިއްޙަތު ސަލާމަތުން ހުރުމާ ހުސް ވަގުތެއް. ވަރަށް ގިނަ ބޭފުޅުންނަށް ވަގުތު ލިބޭ، އެކަމަކު އެ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގައެއް ނުހިފޭ. ވަރަށް ގިނަ ބޭފުޅުންނަށް ކަންކަން ކުރުމަށްޓަކާ ކަންކަން ފަހިވޭ، އެކަމަކު އެކަމުގެ ބޭނުމެއް ނުހިފޭ. އެހެންވީމަ، މުސްލިމުންނަކީ ބުއްދިވެރި، ޙިކްމަތްތެރި ބައެއް. އެމީހުން ދުނިޔޭގަ ކަންކަން ތަރުތީބު ކުރާ އިރުގަ، ދުނިޔޭގެ ހެވާ އަދި އާޚިރަތުގެ ހެވާ ބަލާނެ. އެހެންމަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވަމުން މި އަންނަނީ އަޅުގަނޑުމެންގެ ދަރިންގެ ޗުއްޓީ ދުވަސްވަރު. އެހެންވީމަ، އެކުދިންގެ ތަރުބިޔަތުގަ އަޅުގަނޑުމެން ރެޔާ ދުވާލު މި ކުރާ މަސައްކަތްތައް ޗުއްޓީ ތެރޭގަ އަޅުގަނޑުމެންގެ އަތުން ބީވެގެން ދިޔަ ދީގެން ނުވާނެ. އަޅުގަނޑުމެން މުޅި އަހަރުގެ ތެރޭގަ އެކުދިން ރަނގަޅު މަގުތަކުން ތަރުބިޔަތުކޮށް ބަލަހައްޓާ، އެކުދިންނަށް ހެޔޮ ނަސޭހަތްދީ، އެކުދިން ހެޔޮކަންކަމަށް ހާނުވާ، ރަނގަޅު ގޮތުގަ އެކުދިން ގެންގުޅެމުން އައިސް، ޗުއްޓީ ފެށުނީމަ ހުރިހާ ކަމެއް އެކުދިންނަށް ހުޅުވާލެވި، އެކުދިން އުޅޭނެހާ ގޮތަކަށް އުޅެން ދޫކޮށްލުމަކީ އެއީ ވަރަށް ދެރަ ކަމަކަށް ވެގެންދާނެ. މުޅި އަހަރު އަޅުގަނޑުމެން ކުރި މަސައްކަތް ބޭކާރުވެގެން ހިނގައިދާނެ. އެހެންވީމަ، ދަރިންނަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދީގެން، ޗުއްޓީގެ ތެރޭގަ ވަގުތައް ބޭކާރު ނުވާނެ ގޮތަކަށް ފައިދާހުރި ހެޔޮ ކަންތައްތަކެއް ކުރުވުމަށް އަޅުގަނޑުމެން ދަރިންނަށް ބާރުއަޅަން ޖެހޭ. ވަގުތަކަށް ސަމާލުކަން ދިނުމާ ވަގުތުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް މުޅި ހަޔާތުގަ ރެޔާ ދުވާލު ތަކުރާރުވާ ފަސް ނަމާދުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެންދޭ. ނަމާދަކީ ވަގުތު ކަނޑައަޅުއްވާފައިވާ ކަންކަން. ވަގުތުން ގަޑިން ގަޑިއަށް އަދާކުރަންޖެހޭ ކަމެއް. އެ އާދަ އަޅުގަނޑުމެންގެ ކިބާގަ އަބަދުވެސް އަށަގަންނަވަންޖެހޭ. އެހެންވީމަ، އެއީ ވަކި ޗުއްޓީ ދުވަހެއް ނުވަތަ ޗުއްޓީ ނޫން ދުވަހެއްގަ އޮންނަ ކަމެއް ނޫން. ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާންޖެހޭ. އެހެންމަ އެ ވަގުތަކަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ. އެހެންމަ ޗުއްޓީ ތެރޭގަ ކަންކަން ކުރާނެ ތަރުތީބުތައް ރާވާ، ޕްލޭންކޮށް، ކީރިތި ޤުރުއާން ކިޔެވުމަށް، ފިލާވަޅުތައް މުރާޖާ ކުރުމަށް، ހެޔޮ ވާހަކަތައް އަޑުއެހުމަށް، ހެޔޮ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވުމަށް، މިގޮތަށް އެކި އެކި ކަންކަމުގަ ކުއްޖާ ބޭކާރު ނުވެ، ހެޔޮ ކަންކަމުގެ ތެރޭގަ، ފައިދާ ކުރަނިވި ކަންކަމުގެ ތެރޭގަ އެކުއްޖާގެ ވަގުތުތައް ތަރުތީބު ކުރުމަށްޓަކާ، ބެލެނިވެރިން ވަކިން ޚާއްޞަ ސަމާލުކަމެއް ދެއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނޫނިއްޔާ ކުދިންނަށް ފަރުވާކުޑަކަން އައިސްދާނެ، ކުދިންނަށް އެ ކުދިންގެ ޙަޔާތުގަ އަންނަ މި ޗުއްޓީ ދުވަސްތަކަކީ އެކުދިންގެ އުމުރުން ގެއްލިގެންދާ ބޭކާރު ދުވަސްތަކެއް ކަމުގަ ވެގެންދާނެ. އަޅުގަނޑުމެންނަކީ ދުނިޔޭގަ ދިރިއުޅުމަށްފަހުގަ އެހެން ޙަޔާތަކަށް ބަދަލުވާން ތިބި ބައެއް. އަޅުގަނޑުމެން މިއަދު ދުނިޔެމަތީގަ ކުރި ކަމެއްގެ ފައިދާ މާދަމާ އަޅުގަނޑުމެންނަށް ކުރާނެ. އެހެންވީމަ، ދުނިޔޭގަ ދިރިއުޅުމުގެ ތެރޭގަ އެންމެ ވަގުތުކޮޅެއްވެސް، އެންމެ ސިކުންތެއްވެސް ބޭކާރު ގޮތުގަ ހޭދަ ނުކޮށްވޭތޯ އަޅުގަނޑުމެން ބަލަންވާނެ. މި އުއްމަތުގެ ހެޔޮލަފާ ބައެއް ބޭބޭފުޅުން ކުރީ ޒަމާނުގަ ސަލަފުއް ޞާލިޙުންގެ ތެރޭގަ އެބޭބޭފުޅުން ވިދާޅުވާ ކަމުގަ ވޭ، ވަގުތު ބޭކާރުކޮށް ހޭދަކުރާ ބައެއް މީސްމީހުން، ބައެއް ޖަމާޢަތްތައް، ބައެއް ގްރޫޕްތައް، ބައެއް މީސްމީހުން ފެނުނީމާ، ތިމަންނަމެންނަށް އެމީހުންގެ އެ ވަގުތުކޮޅު ތިމަންނަމެންނަށް ގަނެވޭނެ ބާއޭ؟ ގަނެވޭނެ ނަމައޭ. މާނަޔަކީ، އެމީހުންނަކަށް ވަގުތުގެ ގަދަރެއް ނޭނގުނު، ވަގުތުގެ މުހިއްމު ކަމެއް ނުވިސްނުނު. އެހެމާ، ތިމަންނަމެންނަށް އެ ވަގުތުކޮޅު ލިބޭނެ ބާއޭ؟ އެހެންނަމަވެސް އެއީ އެކަން އޮތްގޮތެއް ނޫން. ކޮންމެ މީހަކަށް މި އޮންނަނީ އެމީހެއްގެ ވަގުތަށް ކަނޑައެޅިފަ. ކޮންމެ އިންސާނަކީ އުމުރެއް ކަނޑައެޅިފައިވާ މީހެއް. އޭނާގެ އުމުރަކީ އޭނާގެ ވަގުތަށް، އޭނާގެ ދުވަސްތަކަކީ އޭނާގެ ވަގުތަށް. އެހެންވެގެން އިމާމު ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވެފަ ވަނީ، يا ابن آدم، އޭ އާދަމްގެ ދަރިޔާއޭ، إنما أنت أيام، ތިބާޔަކީ ދުވަސްތަކެއްކަން ކަށަވަރޭ. إذا ذهب يوم ذهب بعضك، ތިބާގެ ދުވަހެއް ފާއިތުވެގެން ހިނގައްޖެއްޔާ، އެ ދިޔައީ ތިބާގެ އެއްބައެއް. އެހެމަ އަޅުގަނޑުމެންނަކީ އަހަރުތަކެއް، އަޅުގަނޑުމެން ހޭދަކުރާ އަހަރުތަކަކީ އަޅުގަނޑުމެންގެ އުމުރުން ނިމިގެން ދާ އަހަރުތަކެއް. އެހެންވީމަ، ވަގުތަކީ ވަރަށް މުހިއްމު އެއްޗެއް، އަނބުރާ ލިބޭ އެއްޗެއް ނޫން، ގަނެވޭ އެއްޗެއް ނޫން. އެއީ ދިޔާމަ ދިޔައީ. ދެން ކިތަންމެ ވަރަށް ހިތާމަ ކުރިޔަސް، ކިތަންމެ ވަރަށް އެކަމާގެން ވިސްނިޔަސް، އިތުރަށް ކުރެވޭނެ ކަމެއް ނެތް. އެ ވަގުތު އެ ދިޔައީ ފާއިތުވެގެން. އެހެމަ ވަގުތު އަދި އަމްދުން މިހާރު މި ޒަމާނުގަ ކޮންމެ ދެމީހަކު ބައްދަލުވީމަ ދައްކާ ވާހަކަޔަކީ، ހާދަ އަވަހޭ އަހަރުތައް ނިމިގެން ދާލެއް، ހާދަ އަވަހޭ މަސްތައް ނިމިގެން ދާލެއް، ހާދަ އަވަހޭ އިރު އޮއްސޭލެއް. މާނަޔަކީ ދުވަސްތަކާ ކަންކަން ވަރަށް ބާރު ސްޕީޑުގަ އެބަދޭ. އަޅުގަނޑުމެންނަށް ކުރަން ޖެހިފަވާ ކަންތައްތައް ހުރި، އަޅުގަނޑުމެންނަށް ކުރެވޭ ހެޔޮ ކަންތައްތައް މަދީ، އަޅުގަނޑުމެން އެކަންކަމާގެން އުޅެވޭ މިންވަރު ކުޑައީ. އެހެންވީމަ، ވަގުތަކީ އަޅުގަނޑުމެން ތަރުބިޔަތު ކުރުމުގަ، ދަރިން ތަރުބިޔަތު ކުރުމުގަ ކުދިންނަށް އޭގެ އަގު ވަރަށް ރަނގަޅަށް ވިސްނާދޭން ޖެހޭ އެއްޗެއް. އެކުދިންނަށް ވަރަށް ބޮޑަށް އެކަމަށް ހާނުވަން ޖެހޭ. ބޭކާރު ގޮތުގަ ފޫހިވެގެން ކުރާނެ ކަމެއް ނެތިގެން ކުދިން އުޅޭ އުޅުމުން ދުރުކޮށް، އެކުދިންނަށް ރަނގަޅު މަގު ދައްކާ، ރަނގަޅު ގޮތުގަ އެކުދިން ތަރުބިޔަތު ކުރުމަށްޓަކާ، އެކުދިންނަށް ފުރަތަމައިނުން ވެސް ވަގުތަކީ ވަރަށް އަގުބޮޑު އެއްޗެއްކަމާ، ވަރަށް މުހިއްމު އެއްޗެއްކަމާ، އެއީ ތިމަންނަގެ ޙަޔާތުގަ ﷲ ދެއްވި ވަރަށް ބޮޑު ނިޢުމަތެއްކަމާ، އޭގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަންޖެހޭނެ ކަމާ، މި ހުރިހާ ކަމެއް އެކުއްޖާ ވިސްނާދިނުމަކީ ތަރުބަވީ ގޮތުން އަޅުގަނޑުމެން ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. ދެން އެއާ އެކު އެކުގަ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށްޓަކާ ކުދިންނަށް ދަރިންނަށް އެހީތެރިކަން ދިނުމުގެ ގޮތުން އެކުދިންނާ އެކުގަ ޕްލޭންތައް ރާވާ، ކަންކަން ތަރުތީބުކޮށް، ދުވަހުގެ ޝެޑިއުލް ހަދާލެވިދާނެ، ހަފްތާގެ ޝެޑިއުލް އަޅުގަނޑުމެންނަށް ހަދާލެވިދާނެ. އެކަމުގެ ތެރޭގަ ފައިދާހުރި އެތައް ކަންކަމެއް ހިމަނާގެން، އޭގެ ތެރޭގަ ކުދިންގެ މުނިފޫހިފިލުމުގެ ވަގުތުތަކާ ކުޅިވަރުގެ ވަގުތުތައް ވެސް ބެހެއްޓިދާނެ. އެގޮތުން އަޅުގަނޑުމެން ތަރުތީބު ކޮށްފި ކަމަށް ވަނީ ނަމަ، ޗުއްޓީއަކީ ވެސް ކުދިންނަށް ބޭކާރުވެގެންދާ އެއްޗެއް ކަމުގަ ނުވާނެ. އޭގެ ބަދަލުގަ އޭގެ ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފިގެން، ކުއްޖާޔަށް ތަރުބަވީ ގޮތުން ވެސް އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް ފައިދާ ކުރާ ކަމެއް ކަމުގަ ވާނެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޗުއްޓީ މިހާ ކައިރިވެފަވާ ވަގުތެއްގަ ހުރިހާ ބެލެނިވެރިންނަށް، މައިންބަފައިންނަށް، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް އިލްތިމާސް ކުރަން ބޭނުން އަޅުގަނޑުމެންގެ ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުމަށްޓަކާ، އެކުދިންނަށް ރަނގަޅު ޕްލޭންތައް ރާވާދީ، އެކުދިންނަށް ވަގުތުގެ މުހިއްމުކަން ވިސްނާދީ، އެކުދިންގެ މި ދުވަސްތައް ބޭކާރުވެގެން ނުދާނެ ގޮތަކަށް ކަންކަން ތަރުތީބު ކޮށްގެން ކުރެވޭތޯ ބެލުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.